బయటకు వెళ్ళినప్పుడు, ప్రయాణాల్లో ఉన్నప్పుడు మూత్ర విసర్జనను ఆపుకోవడం మనలో చాలా మందికి అలవాటే. అలాగే మనలో కొంతమందికి తుమ్ముల్ని, దగ్గును ఆపుకునే అలవాటు ఉంటుంది. మందిలో ఉన్నప్పుడు తుమ్మడం, దగ్గడం బాగోదని బలవంతంగా ఆపుకుంటూ ఉంటారు. నిజానికి తుమ్ములు, దగ్గు అనేవి మన శరీరంలో సహజ సిద్ధంగా జరిగే ప్రక్రియలు. వీటిని బలవంతంగా ఆపుకోవడం వల్ల మనకు మేలు కంటే నష్టమే జరుగుతుందని చెప్తుంది ఆయుర్వేదం. తుమ్ములు, దగ్గును బలవంతంగా ఆపుకోవడం వల్ల జరిగే మంచి చెడుల గురించి ఇప్పుడు తెలుసుకుందాం. ఋతువులు మారిన ప్రతిసారి జలుబు దగ్గు రావడం సర్వసాధారణంగా చూస్తుంటాం. అంతమాత్రమేనా, నీరు మారినా కూడా జలుబు చేయడం చూస్తుంటాం. ఏదైనా కొత్త ఊరికి బైక్ మీదో కారులో వెళ్లినా కూడా గాలి మార్పు వల్ల కూడా కొందరిలో జలుబు దగ్గు వస్తుంటాయి. ఒకసారి జలుబు బారిన పడితే ఇక తుమ్ములు, అది కాస్త దగ్గుగా పరిణమించడం మనం చూస్తుంటాం. కొందరిలో కొన్ని ఆహారాలు పడకపోయినా, కొన్ని వాసనలు పడకపోయినా కూడా ఎలర్జీ రూపంలో తుమ్ములు వస్తుంటాయి. నిజానికైతే తుమ్ముల్ని, దగ్గుని ఆపలేం. అయితే కొన్నిసార్లు కొందరు శ్వాసను ఆపో, ముక్కు మూసో ఏదో ఒక రూపంలో తుమ్మకుండా, దగ్గకుండా బలవంతంగా ఆపుతుంటారు. ఇలా చేయడం మంచిదేనా అన్నది చాలామందిని వేధించే అనుమానం. ఇక నిత్య జీవితంలో ఈ మధ్య చాలామంది దగ్గటానికి, తుమ్మటానికి కూడా భయపడుతున్నారు. ఎందుకంటే ఇప్పుడు తుమ్మినా, దగ్గినా వీళ్ళకి ఏమైనా కరోనా ఉందేమో అని చుట్టుపక్కల వాళ్ళు భయపడతారని చెప్పేసి దగ్గును ఆపుకోవటం, తుమ్మును ఆపుకోవటం చేస్తున్నారు. నిజానికి ఆయుర్వేదంలో 13 వేగాలను అధారణీయ వేగాలుగా చెప్పడం జరిగింది. వీటిని ధరించకూడదు, అంటే వీటిని ఎప్పటికప్పుడు వచ్చినట్టుగా వదిలేయాలి. మనకు తుమ్ము వచ్చింది, తుమ్మును పూర్తిగా వెంటనే తుమ్మాలి. లేదా ఆవలింత వచ్చింది, ఆవలించాలి. లేదా మూత్ర విసర్జనకు అవసరంగా ఉంది, మూత్ర విసర్జన ఆపుకోకూడదు, వెంటనే వెళ్ళాలి. ఈ విధంగా 13 విషయాల్ని వీళ్ళు అధారణీయ వేగాలుగా ఆయుర్వేదంలో చెప్పింది. కానీ తుమ్ము మనం ఎందుకు తుమ్ముతాము అని అంటే, తుమ్ము అనేది అప్పర్ రెస్పిరేటరీ ట్రాక్ట్, అంటే పై స్థాయిలో ఉన్న, అంటే గొంతు నుంచి ముక్కు వరకు ఉన్న ఆ స్రోతస్సు, ఆ మార్గంలో ఏదైనా అవరోధం కలిగినప్పుడు, ఏదైనా పుప్పొడి కానీ ఇలాంటివి లోపలికి వెళ్తున్నప్పుడు వెంటనే మన శరీరం వాటిని త్యజించడానికి లేదా ఆపడానికి తుమ్ముని ప్రేరేపిస్తుంది. ఇదొక రియాక్షన్. ఈ తుమ్ము అనేది అప్పర్ రెస్పిరేటరీ ట్రాక్లో వచ్చే ఒక రియాక్షన్. నిజానికి తుమ్మినప్పుడు మనకు ఊపిరితిత్తుల్లోంచి గాలి నిజానికి గంటకు 160 కిలోమీటర్ల వేగంతో వస్తుంది తుమ్ము. అంటే ఆ గాలి బయటకు అంత వేగంగా వస్తే ఆ ముక్కులో నుంచి వచ్చే దుమ్ము ఇట్లాంటివన్నీ కూడా బయటికి పోతాయి. నిజానికి మనం గాలి పీలుస్తున్నప్పుడు ఏమవుతుందంటే, గాలిలో అనేక పుప్పొడి రేణువులు, వాటినే ఈ పాలెన్ అంటూ ఉంటారు. అదేవిధంగా సిద్ధబీజాలు మొక్కల నుంచి, అంటే పుష్పించని మొక్కల నుంచి అయితే సిద్ధబీజాలు వస్తుంది, పుష్పించే మొక్కల నుంచి అయితే పుప్పొడి వస్తుంది. ఇవి 2.5 మైక్రాన్ల నుంచి 10 మైక్రాన్ల వరకు వీటి సైజు ఉంటుంది. ఇవి సులభంగా లోపలికి వెళ్ళిపోతాయి ఊపిరితిత్తుల్లోకి. వెళ్ళినప్పుడు వాటికి ప్రతిస్పందించి, అవి మనకు అవసరం లేదు, కానీ గాలిలో లోపలికి వెళ్ళినప్పుడు వాటిని బయటికి పంపడం కోసం మనం తుమ్ముతాం. అవి ఊపిరితిత్తుల్లోకి పోతే దాన్ని బయటికి పంపడానికి మనం మ్యూకస్ని తయారు చేస్తాం. ఆ మ్యూకస్ ఊపిరితిత్తుల్లో పేరుకున్నప్పుడు మనకు దగ్గు వస్తుంది. ఊపిరితిత్తుల్లో అయితే పైన ఉంటే మ్యూకస్, తుమ్ము వస్తుంది. కాబట్టి ఈ దగ్గు కానీ, తుమ్ము కానీ ఈ రెండు రెస్పాన్సెస్. దగ్గు అనేది వేగం కాదు, దగ్గు అనేది అధారణీయ వేగం కాదు, అది ఒక జబ్బుగానే చెప్పడు. కాసా అంటాడు, కాసా శ్వాస. కాబట్టి దగ్గు వచ్చినప్పుడు మనం దాన్ని దగ్గాలి. కానీ ఇప్పుడు దగ్గడానికి, తుమ్మడానికి భయపడుతున్నారు. ఇప్పుడు నిజానికి గత 2 మాసాలుగా పరిశీలిస్తే చాలామందిలో జలుబు కలగడం, చాలామందిలో ఇతర చిన్న చిన్న వ్యాధులు కలగడం, జ్వరాలు రావడం, ఇది కూడా పూర్తిగా తగ్గింది. ఎంతవరకు, ఎందుకు తగ్గింది, ఈ పరిస్థితి ఎందుకు వచ్చింది అని అంటే, కరోనా భయంతో చాలామంది రోజు స్నానం కూడా చేయని వాళ్ళు ఇప్పుడు చేతులు మాత్రం రోజు 4 సార్లు కడుక్కుంటున్నారు. తద్వారా ఏమవుతుందంటే, పరిశుభ్రత అనేది, ఇప్పుడు పరిశుభ్రత స్థాయి పెరిగింది. పరిశుభ్రత స్థాయి పెరిగిన తర్వాత చేతుల మీద ఈ వైరస్ కానీ, బ్యాక్టీరియా కానీ నిలబడడం లేదు. కాబట్టి మనము మొహాన్ని తాకినప్పుడు అవి ఏవి లోపలికి పోవడం లేదు. కాబట్టి మనకు జలుబు అనేది కలగడం లేదు. దాదాపుగా ఈ జలుబు, కామన్ కోల్డ్ అనేది, దీని యొక్క రిస్క్ చాలా తగ్గింది ఇప్పుడు చేతులు శుభ్రంగా ఉంచుకోవడం ద్వారా. కోవిడ్ రాకతో తుమ్మడం, దగ్గడం అంటే అదేదో కరోనా వచ్చినంత భయం అందరిలో అలుముకుంది. దీంతో బయటెక్కడైనా తుమ్మాలన్నా, దగ్గాలన్నా కూడా చాలా మందికి భయమేసి ఆపుకోవడానికి ప్రయత్నించడం ఈ మధ్య సాధారణంగా కనిపిస్తోంది. నిజానికి తుమ్ములు, దగ్గు అన్నవి కరోనాతో సంబంధం లేకుండా అనేక ఎలర్జీ కారకాలతో రావచ్చు. చాలా మందిలో అలర్జీ వంశపారంపర్యంగా వచ్చే అవకాశం ఉంది. ఎక్కువ అలర్జీ కారకాలు ఉంటే పెద్దగా చేయగలిగిందేమీ లేదు. ఏ వస్తువులు పడటం లేదో గుర్తించి వాటికి దూరంగా ఉండడం ఒక్కటే మార్గం.
ఒకట్రెండు వస్తువులు అలర్జీకి కారణమవుతున్నట్టు తేలితే వాటిని తట్టుకునేలా రోగ నిరోధక శక్తిని పెంచుకోవడం కూడా చేయొచ్చు. అయితే తుమ్ముల్ని దగ్గును బలవంతంగా ఆపుకోవడం మాత్రం అంత మంచిది కాదంటుంది ఆయుర్వేదం. తుమ్ము అనేది దేనివల్ల రావచ్చు. ఇప్పుడు ఆయుర్వేదంలో సూర్యకిరణాలు ముక్కు మీద పడినా కూడా తుమ్ము వస్తుంది అని చెప్తాడు. అంటే ఒక బయట నుంచి ఒక సెన్సేషన్ లాంటిది ఉంటే తుమ్ము అనేది వస్తుంది. కాబట్టి ముక్కులోకి ఏదైనా దుమ్ము ఇలాంటివి వెళ్ళినప్పుడు, అంటే వైరస్ ఇట్లాంటివి కూడా లోపలికి సులభంగా లోపలికి వెళ్ళిపోవచ్చు. అవి లోపలికి వెళ్ళేటప్పుడు గోడలకు అతుక్కుంటే మ్యూకస్కి అతుక్కుంటాయి. వాటిని వెంటనే బయటికి పంపడానికి మనం దగ్గుతాము, తుమ్ముతాం. కాబట్టి మన శరీరం శతవిధాల ప్రయత్నం చేస్తుంది వాటిని బయటికి పంపడానికి. కాబట్టి దగ్గడం, తుమ్మడం అనేది తప్పు కాదు. అది దగ్గు వచ్చినప్పుడు దగ్గాలి, తుమ్ము వచ్చినప్పుడు తుమ్మాలి. కానీ వాటికి నోటికి అడ్డం పెట్టుకోవాలి, లేదా ఒక కర్చీఫ్ కానీ ఒక టిష్యూ కానీ పెట్టుకొని ఇతరులకు ఇబ్బందికరం కాకుండా దగ్గటం, తుమ్మడం తప్పు కాదు. ఇతరులు ఏమనుకోవడానికి వీళ్ళు. ఎందుకంటే తుమ్ము అనేది కరోనా లేక ముందు నుంచి కూడా మనకు తుమ్ములు వస్తున్నాయి. కాబట్టి తుమ్మడం దాన్ని మీరేమీ సందేహించాల్సిన అవసరం లేదు. కాబట్టి నిత్య జీవితంలో మనం పాటించాల్సిన అంశాల్లో ఆహారం దగ్గర మన నిద్ర సమయం, తర్వాత నిత్య జీవితంలో మనం తీసుకునే జాగ్రత్తలు, వీటి వల్ల మనకు కరోనా నుంచి పూర్తిగా రక్షణ చేకూరుతుంది. మీరు ఏమీ కరోనా గురించి భయపడాల్సిన అవసరమే లేదు. అది ఒకవేళ అనుకోకుండా దురదృష్టవశాత్తు మనకు కరోనా సోకినట్టు తెలిసినా కూడా మనకు టెస్టుల్లో కూడా పూర్తిగా తెలియడంలా. నిజానికి టెస్టులు కూడా మనకి 80% వరకే యాక్యురసీ అంటున్నారు. కాబట్టి ఎవరికి వచ్చిందో ఎవరికి రాలేదో, వచ్చిన వాళ్ళకి నిజంగా వచ్చిందా రాని వాళ్ళకి నిజంగా రాలేదా అనే అంశంలో కూడా అనేక సందేహాలు ఇప్పుడు ఉత్పన్నమవుతున్నాయి. కాబట్టి ఇటువంటి ఆపత్కాల సమయంలో మనకు ధైర్యమే మనకు మంచి మందు. మనం ధైర్యంగా ఉండాలి, మన జాగ్రత్తలో మనం ఉండాలి. తర్వాత ఎలాగో మనం జాగ్రత్తలు తీసుకుంటాం కాబట్టి మన రోగ నిరోధక శక్తి అనేది మనకు ఎలాగో లోపల మనకు ఉంటుంది. ఇది దాన్ని సమర్థవంతంగా ఎదుర్కొంటుంది. ఏ వైరస్ అయినా కూడా కాలక్రమంలో అవి అంతరించిపోతాయి. ఏ వైరస్ కూడా దీర్ఘకాలం పాటు, సంవత్సరాల పాటు కొనసాగి ప్రపంచ జనాభాని నిర్మూలించే అటువంటి సంఘటన ప్రపంచ చరిత్రలో ఎప్పుడు జరగలేదు. కాబట్టి ప్రతిదానికి ఒక సమయం, ఒక అలలాగా, ఒక ఉప్పెనలాగా వచ్చింది. కాబట్టి ఈ ఉప్పెన తగ్గడానికి కొంత సమయం పడుతుంది. ఈ ఉప్పెన తగ్గేలోపు తప్పుడు వార్తల ద్వారా, వీటి ద్వారా మనల్ని మనం భయపెట్టుకోకుండా సరైన మార్గం, అంటే సరైన సమాచారం మీద ఆధారపడి మన జీవితాన్ని నిర్మించుకోవాల్సి ఉంటుంది. అట్లాగే వైద్యుల సలహా మనం తీసుకోవాల్సి ఉంటుంది. తుమ్ములు, దగ్గు రావడం సహజమే. అయితే ఈ కోవిడ్ వేళ ఇంతకు ముందులా యథేచ్ఛగా తుమ్మడానికి, దగ్గడానికి కూడా అవకాశం లేకుండా పోతోంది. దీంతో చాలామంది తుమ్ముల్ని, దగ్గును బలవంతంగా ఆపాలని ప్రయత్నిస్తున్నారు. అది మంచిది కాదు. తుమ్మేటప్పుడు, దగ్గేటప్పుడు రుమాలునో, చెయ్యినో అడ్డం పెట్టుకుంటే సరి.